어떻게 하면 신박하게 층간소음 빌런을 퇴치할까 살펴봤는데 와, 인터넷에 나와있는 방법이 진짜 다양하고 집요하더라. 높은 스피커를 천장에 붙여놓고 밤마다 틀기, 새벽마다 벨티하기, 천장을 밀대걸레로 계속 툭툭 치기 등등 여러가지가 보였는데 깡패 코스프레를 하고 윗집에 올라가서 다른 말도 하지 않고 부모님 앞에서 애를 빤히 쳐다보면서 아? 너였구나? 하고 1분 정도 더 쳐다보고 그냥 내려오라는 것. 이게 진짜 무섭기도 하고 자기 애가 걱정이 돼서라도 조심하지 않을까 싶더라고. 깡패 코스프레는 덩치가 안 되더라고. 그래서 내가 생각해낸 건 사이코패스 스타일로 코스프레해서 이 상황을 해결해보려고 했어. 진짜 사이코패스처럼 보이려고 영화 드라마까지 찾아보면 사전조사를 해서 눈빛은 취한 듯하게 하고 말도 더듬으면서 옷은 진짜 후줄근하게 입고 언밸런스한 스타일로 찾아갔어. 역시나 그날도 9시부터 구르마 달리는 소리가 나더라. 그래서 바로 옷을 입고 표정, 눈빛 장착한 채로 갔어. 아, 아랫집 사는데요 라고 했더니 애엄마가 앙칼지게 근데요. 아, 부모가 진짜 문제인 것 같다. 빡침을 참고 이제 작전을 펼쳤다.